요즘 들어 기침이 멈추지 않거나 숨이 턱 막히는 느낌 혹시 경험해 보셨나요? 아, 환절기 감기겠지. 미세먼지 때문이겠지. 그렇게 넘기셨다면 당신은 지금 천식의 초기 신호를 무시하고 있을지도 모릅니다. 기침이 오래가고 숨이 차며 가슴이 답답하다면 단순한 감기나 알레르기라고 넘기지 마세요. 이건 우리 생명을 위협할 수 있는 만성질환, 천식일 수 있습니다. 놀랍게도 우리나라 인구의 약 10% 이상이 정확한 진단 없이 천식을 겪고 있다고 알려져 있습니다. 게다가 제대로 치료받지 않으면 일상은 물론 밤잠도 제대로 자지 못하게 됩니다. 하지만 좋은 소식도 있습니다. 천식은 정확히 알고 꾸준히 관리하면 누구나 숨쉬기 편한 삶을 되찾을 수 있습니다. 지금부터 우리는 천식이 왜 생기고 어떻게 진단하며 어떻게 치료하고 관리해야 하는지 하나하나 정확하게 알아볼 겁니다. 그리고 이걸 미리 알고만 있어도 혹시 모를 급성 천식 발작으로부터 당신의 소중한 호흡을 지켜낼 수 있습니다. 지금 이 순간 계속되는 기침과 숨이 가쁜 증상이 있다면 이 영상이 당신의 숨을 되찾는 출발점이 되기를 바랍니다. 기침이 멈추지 않고 숨이 턱 막히는 느낌. 그런 증상이 반복된다면 그냥 넘기지 마세요. 이건 단순한 감기가 아닐 수 있습니다. 천식, 우리 몸의 호흡기에 생기는 만성 질환입니다. 천식은 누구에게나 생길 수 있는 질병이에요. 특히 요즘처럼 꽃가루나 미세먼지, 황사가 많은 봄철엔 그 증상이 더 심해지기 쉽죠. 그렇다고 걱정만 할 필요는 없습니다. 우리가 잘 알고 잘 관리한다면 천식과도 건강하게 살아갈 수 있습니다. 천식은 숨길 틈을 주지 않습니다. 조용히 시작되어 어느 순간 갑자기 숨이 차고 가슴이 답답해지며 기침이 계속 나오는 증상으로 우리를 힘들게 하죠. 그렇다면 천식은 왜 생기는 걸까요? 먼저 유전적인 요인이 있습니다. 가족 중에 천식 환자가 있다면 내게도 천식이 생길 가능성이 높아져요. 특히 부모, 형제 중 누군가가 천식이 있다면 좀 더 주의해서 나의 증상을 살펴볼 필요가 있습니다. 하지만 유전만으로 설명되지 않아요. 환경적인 요인이 매우 큽니다. 우리가 매일 마시는 공기 속엔 진먼지 진드기, 꽃가루, 곰팡이, 반려동물의 털과 비듬처럼 눈에 보이지 않는 자극 물질이 가득합니다. 게다가 요즘 같은 봄철 대기오염, 특히 초미세먼지 농도가 높은 날엔 기관지가 쉽게 자극을 받아 염증이 생기고 천식 증상이 악화될 수 있습니다. 여기에 감기나 독감 같은 호흡기 감염까지 겹치면 천식은 더욱 심해질 수 있죠. 그래서 천식 환자에게 있어 감기 하나도 가볍게 넘어가면 안 되는 이유입니다. 그렇다면 천식은 어떤 증상을 보일까요? 가장 대표적인 건 반복되는 기침입니다. 특히 밤이나 새벽에 갑자기 심해지고 기침이 멈추지 않아 잠을 설칠 정도죠. 숨을 쉴 때 쌕쌕거리는 소리, 가슴이 답답하고 가벼운 활동만 해도 숨이 턱 막히는 느낌이 든다면 이건 천식의 신호일 수 있어요. 천식은 이렇게 일상 속에서 소리 없이 다가와 우리를 힘들게 합니다. 그런데 여기서 중요한 건 이런 증상이 한 번만 나타나는 게 아니라 반복되고 발작처럼 찾아온다는 점입니다. 어떤 날은 괜찮은 것 같다가도 갑자기 증상이 심해지기도 하죠. 특히 아래와 같은 증상이 있다면 무조건 병원에 가셔야 합니다. 말하는 게 힘들 만큼 숨이 찬다거나 누우면 더 숨이 가빠서 앉아 있어야 할 때, 불안감이 함께 느껴지고 천식약을 사용해도 나아지지 않을 때, 이건 단순한 증상이 아닙니다. 바로 천식 발작, 즉 급성 악화의 신호예요. 이 상태를 그대로 방치하면 생명을 위협하는 상황까지 갈 수 있어요. 혹시 나는 천식일까? 스스로 확인해 볼 수 있는 방법도 있어요. 밤에 자주 기침을 하거나 계절이 바뀔 때마다 호흡기 문제가 생긴다. 운동을 할 때 숨이 가빠서 힘들다. 이런 경험이 자주 반복된다면 한 번쯤 전문의와 상담을 받아보세요. 그렇다면 천식은 어떻게 치료할 수 있을까요? 천식 치료는 크게 두 가지로 나뉘어요. 약물 치료와 생활 속 관리. 둘 다 똑같이 중요합니다. 먼저 약물 치료부터 살펴볼게요. 천식 치료의 기본은 흡입 스테로이드입니다. 이 약은 염증을 줄여주고 기관지를 안정시켜주는 효과가 있어요. 일부는 스테로이드라고 하면 걱정하실 수 있어요.
하지만 흡입 방식으로 사용하기 때문에 전신에 미치는 영향은 거의 없고 장기적으로도 안전하다고 입증된 치료제입니다. 흡입 스테로이드를 규칙적으로 사용하면 천식 증상이 점차 줄어들고 급성 악화도 훨씬 덜하게 됩니다. 그 외에도 증상이 갑자기 심해졌을 때 쓰는 속효성 베타작용제라는 약이 있어요. 이건 마치 소방차처럼 응급 상황에서 불을 끄듯 기관지를 빠르게 열어주는 약입니다. 하지만 이 약만 쓰고 기본적인 조절제는 안 쓴다면 증상은 계속 반복될 수밖에 없어요. 그래서 천식 치료는 꾸준한 조절제 복용이 핵심입니다. 증상이 없다고 약을 끊는 건 화재가 꺼졌다고 소화기를 버리는 거랑 같죠. 그 다음 약물 외에 우리가 실천할 수 있는 관리법은 무엇이 있을까요? 먼저 원인과 악화 요인을 피해야 합니다. 진먼지, 곰팡이, 반려동물 털, 담배 연기, 미세먼지 등은 모두 기관지를 자극합니다. 집안을 자주 환기시키고 공기청정기나 진공청소기를 활용하는 것도 도움이 됩니다. 외출 전엔 공기질 정보를 꼭 확인하세요. 미세먼지가 심한 날엔 외출을 피하고 꼭 외출해야 한다면 KF94 마스크는 필수입니다. 흡연은 절대 피하셔야 합니다. 간접 흡연, 전자담배도 천식에는 똑같이 해롭습니다. 담배 연기만으로도 기관지 염증이 악화되고 흡입제의 효과도 떨어질 수 있어요. 또 하나 중요한 점, 감기를 예방해야 합니다. 감기는 천식의 악화를 불러오는 주범입니다. 손을 자주 씻고 매년 독감 예방접종을 맞는 것도 좋은 방법이죠. 체중 관리도 중요한데요. 비만은 천식 치료 반응을 떨어뜨리고 약물 효과를 제대로 못 보게 만듭니다. 적정 체중을 유지하면 약 효과도 더 좋아지고 숨쉬기도 편해져요. 운동은 어떻게 해야 할까요? 천식이 있다고 해서 운동을 포기할 필요는 없습니다. 오히려 규칙적인 운동은 폐기능 향상에 도움을 줍니다. 단, 운동 전에 증상 완화제를 미리 흡입하고 대기 상태를 확인해 야외 활동 여부를 결정해야 합니다. 어린이의 경우엔 학교나 유치원에서 운동에 참여할 때 특히 주의가 필요해요. 운동 10분 전쯤 흡입제를 사용하면 운동 중에 발생할 수 있는 증상을 80% 이상 예방할 수 있어요. 마지막으로 증상이 좋아졌다고 해서 병원 진료를 끊거나 약을 임의로 줄이는 건 금물입니다. 천식은 증상이 없어도 염증이 남아있을 수 있어요. 따라서 정기적인 병원 방문을 통해 현재 상태를 점검받고 약물 조절도 전문가와 함께 해야 합니다. 천식은 평생 관리가 필요한 질환입니다. 하지만 꾸준한 치료와 생활습관 개선만 잘 이루어진다면 숨이 편안해지고 삶의 질도 훨씬 나아집니다. 지금도 천식으로 힘든 시간을 보내고 계신가요? 그렇다면 오늘부터라도 내 증상을 정확히 파악하고 약을 꾸준히 복용하며 생활 속에서 천식을 악화시키는 요소들을 하나씩 줄여나가 보세요. 숨 쉬는 것, 당연한 일상이지만 천식이 있는 분들에게는 매 순간이 소중한 선택의 연속입니다. 내 숨을 지키기 위한 작은 노력, 바로 오늘이 그 출발점입니다.